สวัสดีครับ มื้อนี้หมอรวยพาตามแนวทางของน้าทิดนะครับ เพิ่นเข้าเพื่อนบ้านฝั่งลาวนะครับ 932 32 เต็มๆ นะครับ สามตัวแตก สองตัวแตกนะครับ งวดนี้ตามต่อนะครับ เพิ่นขอให้แล้วนะครับ งวดนี้ขอเป็นลาวสตาร์กับฮานอยนะครับ พี่น้องมักก็ลงทุนนะครับ บ่มักก็ผ่านนะครับ แต่ว่าเพิ่นเข้ามาแล้วนะครับ ถึงเจ็ดงวดซ้อนนะครับ เป็นเลขตัวใด เพิ่นฝันแบบใด ลองไปติดตามกันด่วนๆ เลยครับ ค่ะ สวัสดีค่ะ ครับ สวัสดีครับ สวัสดีครับ อ้าว เรื่องน้าทิด เอาคักเอาแน่แท้เนาะ น้าทิดก็เว้าในคลิปนี้เนาะว่าขอเป็นลาวพัฒนาแม่นบ่ แม่น นะครับ แต่เฮาก็บ่ลง บอกเลยดิ แม่นก็บอกว่า 93 32 แหละแม่เนาะ ครับ เอา 32 เต็ม หมอรวยว่าเป็นเลขหลานบ่ ก็น้าทิดก็ว่าบ่แม่นว่าติ บ่ต้องมั่นใจ แม่น โทรศัพท์เพิ่นก็บ่แม่นเนาะ เพราะว่าเขาเจ้าบ่ได้บอกว่าของหลานแม่นจักหลานมันก็หลายคนอยู่ จักผู้ใดสิโทรมาบ่ล่ะ แต่ว่าเบอร์โทรเจ้าของมันอยู่ในเบอร์นี่แหละ มันชัดแจ้งกว่าหมู่ แม่น นะครับ มันชัดแจ้งกว่าหมู่ แต่ว่ามันก็เคยออกลาวสตาร์ก็เลยเพิ่มลาวสตาร์นำซื่อๆ เอฟซีบางคนก็เข้าใจว่าเป็นลาวสตาร์ บ่แม่นเด้อนะครับ ต้องฟังดีๆ แต่ละคลิป แต่ละคลิปสิบอกเลยว่าเพิ่นขอหยังเนาะ แม่น ก็เข้าเต็มๆ นะครับ สำหรับ ก็มีสามตัวเลยเนาะ ผู้แตกก็แตกแม่นบ่ แม่นครับ ผู้แตกสามก็มีหลายคนอยู่ 932 แม่น 932 เพิ่นแตกสามตัว หลายคนอยู่นะครับ เอฟซีก็มอบน้ำจิตน้ำใจมาเนาะ เดี๋ยวกำลังสิรวบรวมส่งให้น้าทิดเนาะ ครับ ขอบคุณหลายๆ เด้อ เอฟซี 932 ผู้มีดวงมีวาสนาต่อกันแหละ จังสิได้นำกันเนาะ ครับผม ก็น้าทิดนี่เราก็เป็นพระนะครับ เคยบวชมา ป่วยก็เลยสึกผ้าลาเพศออกมา มาประกอบอาชีพอยู่ทางโลกเนาะนะครับ แม่น เลขเพิ่นนี่จะบ่แม่นเลขคำนวณนะครับ เป็นเลขฝัน เป็นเลขฝันเนาะ ฝันนั่งสมาธิ แล้วก็ฝันดี พอดีทางวัดมีการสร้างสิมกลางน้ำเนาะอาจารย์เนาะ แม่น สร้างสิมกลางน้ำก็เลยว่า ขอปู่ย่านะครับ เพื่อว่า ปู่ย่าเพิ่นแหละ เพื่อหาได้ซอยสร้างสิม แต่มันก็ซอยเจ้าของนำนะ ซอยน้าทิดนำ เพราะว่าเพิ่นก็บ่ได้เฮ็ดงาน ป่วย แม่น ก็ดีขึ้นแล้วล่ะ แต่ว่าก็บ่ได้เฮ็ดการเฮ็ดงานเนาะ บ่ เพราะว่าคนบ่เคยเฮ็ดงานคือว่าอะไร แนวเคยบวชพระมาเนาะ เพิ่นเคยสำบาย แม่น หรือตัดอ้อยกุมารคือสิบ่เป็นตาได้พอลอยเนาะ โอ้ย บ่ได้แล้ว บ่ได้แล้วเนาะ บอกไปทำนานี่ โอ้ ไปนี่นี่ บอกไปตัดอ้อยตัดมัน โอ้ย แล้วเลย แต่แล้วค่อย เบิ่งแบบว่ามันเคยสำบายมา ก็ยอมรับอยู่ เคยสำบายมา ฝันดีๆ บอกเลขนี่ล่ะ ได้เงินดีสำบายแล้วค่ะ ก่อนมันปังเนาะ โอ้ย ค่ะ ฮานอยก็สี่งวดติดเลยเนาะรวย ฮานอยครับ 53 96 84 แล้วก็มาตัว 32 เนาะ ครับผม น้อยก็ว่าคักแต่อาจารย์ว่านเนี่ย แม่น 93 ฮานอยปกติ น้อยอีกอาจารย์ แล้วก็มาน้อยอยู่ว่า เดี๋ยว แต่ว่าเห็นนี่คือออกปกติ 93 นะ แต่ไปลุยห้าลาวสตาร์มันออก 94 49 เนาะ ครับ ซื้อลาวสตาร์นะว่า 93 แต่ต้องฟังดีๆ เนาะ น้าทิดเนาะ ให้ฟังดีๆ แล้วนะครับ ว่าเพิ่นขอหยังเนาะ เพื่อความชัดแจ้งเนาะนะครับ แต่ว่ามันก็เอาไปซื้อได้คือกัน แต่ว่า แม่น มันก็คล้ายๆ ว่ามันไปนำกันคือเก่าแหละ ครับ เอาไปซื้อไปหมดรถน้อยได้ก็ได้ ลองเบิ่ง 5 บาท 10 บาทนะ คันตัวทุ่มก็สิบอกเลยแม่เนาะ แม่นบ่ โอ้ย คันเล่นยังจังสุเทียนเนาะรวย หมู่บ้านเนี่ย โอ้ นับว่าข่อยคือว่าข่อยคือหนึ่งแหละเนาะ เพิ่นว่า เพิ่นเน้น 32 เนาะ เอาเข้าเต็มๆ เนี่ยข่อยมัก 32 93 32 นี่ข่อยมัก ก็วง สอง อื่นข่อยบ่มักเลยนะ แม่น ก็เน้นให้ถูกต้องอยู่ค่ะ แม่น เอาบัดนี้มาเข้าความฝันเฮา น้าทิด มันขึ้นอยู่อะ ขอหยังครับ ขอลาวสตาร์นะ ฮานอยแหละ เพราะว่าขอมันขึ้นตัวขึ้นนะ เข้าใจบ่ ครับ บ่รวย ครับผม ถ้าจะขอขึ้นตัวขึ้น ขอมื้อนี้ขอลาวสตาร์ มื้ออื่นก็จังสิไปขอไอ้เลข ลาว ฮะเนาะ ไอ้หยังก่อน ลาวพัฒนา ลาวพัฒนา ไอ้นะ ค่ะ แม่น มื้อนี้ขอหยัง ลาวสตาร์บ่ ลาวสตาร์กับไทย ค่ะ แต่ว่าไทยเอาไว้ทีหลังก็ได้ดอก ค่ะ มันบ่ บ่รวย ครับ แยกเอาเป็นลาวสตาร์กับน้อยก่อนเนาะ ค่ะ แม่น ลาวสตาร์กับน้อยอะนะ ฝันมื้อคืนนี่ก็ในความฝันเด้อ ฟังดีๆ เอฟซีหมอรวยก็ได้ ฝันว่าไปคล้ายๆ ภูหยังก็หมอรวยที่เฮาไปแม่ ภูเพกบ่ เออ ภูเพกบ่ เออ มันสิเป็นคล้ายๆ แบบภูเพกนี่แหละ แต่ว่ามันโซมหลายแม่นบ่ มื้อนี้ 20 อยู่ภูเพกนะ คล้ายๆ มันเป็นภูเพกแหละ เป็นกำแพง เป็นอิฐจั่งซั่นแหละ บัดนี้คนหลายหลายที่ไปกับหมอรวยในฝันเนาะ คนหลาย แบบว่าจักมาแต่ทางไหน จนหมอรวยว่า เอ้า แต่ก่อนคือบ่มีคนหลายจั่งซี้นะ คนคือหลายคักแท้อาจารย์ นะว่า พากันซ่อมแซมกำแพงกันนะ ซ่อมกำแพงแล้วก็ มันมีเลขมาให้เลยนะ 653 จะมีเลขล่างว่า 56 นะ ในความฝันเห็นเลยนะ เพิ่นบ่ได้บอกให้ตีให้หยังอะนะ บ่ได้บอกเลยแม่นบ่ ในความฝันนะ บ่ต้องเฮ็ดแล้วนะ คล้ายๆ ว่าเฮ็ดซ่อมแซมหยังซอยเพิ่นแล้วนะ เพิ่นสิเขียนเลขไว้ถ่าเลยนะ 653 ไว้ก่อนอาจารย์ 653 แม่นครับ มันสิมีข้าง บัดนี้ทั้งสามตัวแล้ว เพิ่นยังไม่เขียนข้างล่างว่า 56 น่ะนะ ตัวเดียวกันเนี่ย เป็นอยู่ข้างกำแพงบ่ หรือเพิ่นบอก เพิ่นบอกเลยนะ บอกเป็นตัวเลย แบบว่าเอาไปเฮ็ด เออ บอกว่าคล้ายๆ ภูเพกแหละหมอรวย เจ้ เออ เขาก็ว่ามันคล้ายๆ คล้ายๆ มันภูเพกแหละ มันเป็นกำแพงคือตอนเฮาไปภูเพกน่ะนะ ครับ ไปกับครูบาอาจารย์ตอนนั้นน่ะ มันเป็นแบบนั้นแหละ กำแพง ป๊าด สุเทื่อคือบ่ คนคือบ่ค่อยมาหลาย มาเฮ็ดหลายซอยนะ คือบ่หลาย บัดมื้อนี้คือหลายแท้อาจารย์ มันเอาคนเต็มเลย รวยหลั่งมาจากทางไหนมาสารทิศเลยนะ อันนี้แหละความฝันนั่นที่ว่าลาว ขอลาวสตาร์กับฮานอยอะนะ แต่ว่าอัน มันสิ แต่ว่าก็ต้องไทยรอจักหน่อย ฮะ ไทยรอจักหน่อยบ่ มื้ออื่นบ่ หรืออัน แม่น ไทยเอารอบบ่ายเป็นหยัง ไทย ไทยรอบบ่ายซะเป็นหยัง เออ ไทยยังเอารอบบ่าย แม่นพู้นแหละ เพราะว่ามัน เย็นๆ ก็ได้ดอก มันก็จ่อแน่แล้วเด้ แม่น มันสิบอก เดี๋ยวย้านเอฟซีสับสนนะ เออ ว่านี่เฮาลาวสตาร์ บอกเป็นตอนเป็นตอนไป แม่น แต่ว่ามันก็ฝันแปลกอยู่ดิ ฝันสามซ้อนเลยนะ อาจารย์มักตัวใดนี่ ฟังอยู่ โอ้ย ก็มัก 53 กับ 56 แหละ ลองเบิ่งเด้อ เอฟซี 5 บาท 10 บาท 53 เพราะว่ามันก็เข้ามาหลายงวดแล้วเนาะ เป็นเจ็ดงวดซ้อนแล้วเนาะ แม่น ทั้งฮานอย ทั้ง โอ้ย ทั้งอันลาวพัฒนา ทั้งอันลาวสตาร์นะ ก็ไปหลายอย่างเนาะ อ๋อ แม่น แต่ว่าก็มื้อนี้ก็ให้เน้นลาวสตาร์กับฮานอยแหละ ดีอย่างหนึ่งของนาทิตย์นี่มันไปได้เบิด น้อยก็ไปได้ แม่น ลาวสตาร์ก็ไปได้ แล้วก็ขอ มันไปคู่กันเลยนะ แล้วก็ขอเจาะจงได้เป็นอันอย่างพร้อมเนาะ เป็นอย่าง เป็นอย่าง เฮาสิขอมื้อนี้ เฮาสิขออันนั้น มื้อนี้เฮาสิขออันนี้นะ อย่าไปขอเหมารวมอีกเด้ออาจารย์เอ้ย บ่เหมารวม ดี เพิ่นบ่ขอเหมารวมเด้ ไปขอเหมารวมนี่แหละ มันหลายตัวอยู่มื้อนี้ แม่น บ่ได้ขอเหมารวม จ้าแล้วก็ว่า แต่ว่ามื้อ มันแยกช็อตอยู่บ่ แยก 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 เออ มั่นใจเนาะ เป็นช็อต เป็นช็อตเลย มั่นใจเลยว่า อันนี้เพิ่นบอกว่าเป็นลาวสตาร์บ่ เพิ่นได้บอกอาจารย์บ่ เออ เป็นช็อต แม่น เพิ่นลาว เพิ่นบอกว่าลาวสตาร์เด้อนะ เออ ก็ว่าซั่นเนี่ย เป็นช็อต เป็นช็อตเลย รวย เห็นบ่ บอกเป็น มันสิมีช็อต มื้อคืนนี่ มันสิมีสามช็อตเลย เห็นบ่ เข้าใจ อีกอย่าง มื้อคืนนี่มันเป็นวันพระ ก็เลยขอเบิดทีเดียว แม่น เพิ่นสิให้เป็นช็อต เป็นช็อต เป็นช็อตเลยนะ อาจารย์ก็ชี้แจงนำแนวว่าเพิ่นบอกว่าเป็นลาวสตาร์ ก็ให้ว่า อันนี้เพิ่นบอกว่าเป็นลาวสตาร์เด้อ เออ ลาวสตาร์กับฮานอยเด้อ ลองเบิ่งอะนะ ครับ โอ้ คือได้ 653 คือตอนมันออก 63 นะ เออ ก็คิดอยู่ดิ คือว่าแหละ เลขลาวมันไปได้ทุกอย่างนะ ตัวเดิมมันก็เอามาออกก็ได้ ครับ ก็ระวัง 3 เป็น 8 นะเด้อ เนาะ ก็ระวังจักหน่อย ผู้ใดมีความสามารถในการแปลงเลขก็กันไว้นะจักหน่อย 3 เป็น 8 ครับผม 3 เป็น 8 เนาะ แม่น เออ เฮาก็สิไปเขียนหลาย ก็สิว่าหลายโพดหลายตัวไปอีกซะ ค่ะ แม่น แต่ว่า แม่น บ่อยากให้หลายตัวดอก มักเลขกันเนี่ย มักโป่งเดียวเท่านั้นแหละ ค่ะ ว่าครับ อันอาจารย์แต่เก่านี่เล่นนำกันหน่อย มีแต่ 100 200 300 เลยเด้อ เดี๋ยวนี้คือ บ่เอาตัวเดียวเลย เอาตัวฟันเน้นๆ แหละข้อย เพิ่นสิบ่เล่น เพิ่นสิบ่เล่นกระจายเฮานะ นี่นั่นตัวมันจั่งได้หลาย เล่นแบบหน่อยตัวหนักๆ จั่งซี้แหม มันได้หลาย แต่ว่าก็เดี๋ยวนี้เพิ่นบ่ซื้อเด้ นี่ แม่นบ่อาจารย์ เดี๋ยวนี้บ่ซื้อ บ่ซื้อ เมื่อวานก็บ่ซื้อ คันซื้อ โอ้ย ก็เต็มๆ แล้วสิรวย เนาะ ครับ แต่ว่าบ่เล่น ก็คือหลักเฮาก็ต้องรักษาสัจจะเจ้าของ ค่ะ คือบ่เล่นก็คือบ่เล่น ค่ะ ก็ให้ตามหมอรวยบอกก็ แล้วปากกับหมอรวยกับครูบาอาจารย์ว่าบ่เล่นก็บ่เล่นนะ เพราะว่า ถ้าบ่เล่นจะมันบ่ออก แม่นครับ ไอ้เล่นมันสิบ่ออกเนาะ แม่น ย่านเล่นน่ะมันบ่ออก นะ ก็ถือว่า ตอนเย็นๆ ก็ยังเอาเลขไทยเนาะ ไทยเนาะ ตาดเลขไทยเด้อพี่น้อง ผู้ใดรอคอยเลขไทย ก็ได้แน่นอนเนาะมื้อนี้เนาะ แม่น ได้แล้ว แต่ว่าบ่ทันได้บอกดอก มันสิสับสน ให้หมู่นี้ออกไปก่อน ลาวสตาร์ออกไปก่อน เฮาก็จั่งบอกเอฟซีเพิ่นทีหลังนะ มาด้วย ทวนให้ฟังนะอาจารย์ มันตรงกันบ่ เนาะ แม่น คือความฝันอาจารย์เนี่ยฝันว่าไปค่ายภูเพกเนาะ ไปกับหมอรวย ภูเพกกันแหละ คนหลายหลายนะครับ แม่น ไปก่อสร้างกำแพงซอยกันเนาะ แม่น บัดแล้วๆ เพิ่นเลยบอกว่า 653 56 ลาวสตาร์เด้อ แม่นบ่อาจารย์ แม่น เพิ่นบอกจั่งซั้น แม่น เพิ่นว่าฮานอยนำบ่ กะขอร่วมแหล้ว เออ ขอร่วมเนาะ ลาวสตาร์ก็ร่วมกัน ไปฮานอยนำแหละ ครับ หมอรวยก็ พิเศษ ปกติวีไอพีกันน่ะ ครับ หมอรวยตัดให้ 65 53 63 แล้วก็ แม่ กัน 59 เนาะ แม่น ผู้ใดอยากกัน แม่น 58 ก็กันได้เด้อนะครับ แต่ใจมักก็มัก 53 กับ 56 เลย แค่นั้นเนาะ แม่น ก็ขอบคุณอาทิตย์หลายๆ เด้อนะครับ ที่แบ่งปันในทาง ครับ เอฟซี ผม ตามดีๆ นะครับ ครับ ผม เพิ่นนี่เพิ่นบ่ได้คำนวณนะครับ เป็นเลขฝัน เลขฝันนะครับ ก็แม่นได้ก็เพราะหยัง เพราะว่าเพิ่นมีจุดประสงค์ชัดเจนนะครับ เพิ่นอยากร่วมสร้างสิมกลางน้ำ แล้วก็ไว้ถ้าเพิ่นใช้นำแหน่ เพราะเพิ่นบ่ได้เฮ็ดงานเนาะ เอฟซีอยากสร้างสิมก็ติดต่อมาว่าร่วมสร้างสิมเนาะ อยากให้ทิศตอกใส่ก็บอกว่าให้นาทิตใช้จั่งซี้ก็ได้นะครับ ครับผม เดี๋ยวมื้อหลังสิ ขอบคุณหลาย ครับ เดี๋ยวมื้อหลังสิลงรูปสิมให้เนาะ ว่าเป็นสร้างไปจักเปอร์เซ็นต์แล้วเนาะอาจารย์เนาะ เอากะมื้อนั้นเจ้าอะ หมอรวยก็ถ่ายไปบ่แม่นติ ก็ถ่ายอยู่ เดี๋ยวลงให้เอฟซีนำ เอา ขอบคุณอาทิตย์หลายๆ เด้อนะครับ ที่แบ่งปันแนวทาง ให้โชคให้หมานตามต่อ ครับ สำหรับรัฐบาลไทยครับ สวัสดีครับ